오빠 감사합니다. 感謝します。 네, 앉아주세요. 皆さんどうぞお書きください。 이혁훈 목사님 이야기를 듣고 너무 마음이 아팠습니다. 先ほどいい先生言われたように、イ・ヒョクン先生の話を聞いて本当に心が痛みました。 저희는 사실 지난주에 만났었거든요. 実は私たちは先週お会いしたんですけど、 그리고 2주 전에도 저는 만났습니다. 私の場合は2週間前にもお会いしたんです。 그래서 더 큰 아쉬움이 있는 것 같아요. だからこそもっとこう悔しい気持ちになります。 하늘의 허다한 증인이 되어서 지금 우리가 하는 것들을 지켜보고 있을 줄로 믿습니다. 天において多くの証人となって私たちがやっていることを見ておられると信じます。 이곳에서 여러분들이 이혁훈 목사님의 그것을 추모하는 것을 보면서 목사님의 가정이 많은 위로를 받을 거라고 느낍니다. ここで、このイ・ヒョクン先生のことを皆さんが一緒に祈ったり、することを見ながら、そのご家族さんも本当に慰められると思います。 그리고 그분이 이곳에 풀어놓으신 하나님의 나라의 유업들이 여러분들을 통해서 이어가게 될 것입니다. またその先生がこう日本に来られて、ここで注がれたその油注ぎの相続が引き続き流されると信じます。 여러분 유가족들을 위해서 기도해 주시고 また先生のご家族のためにも皆さん祈ってくださり、 그들이 하나님의 은혜 안에 바로 설 수 있도록 기도해 주시기 바랍니다. 家族さんが主の恵みの中でちゃんと立てられるように覚えてくださり、祈ってください。 아멘. 저희가 오늘 오후에는 예언에 대해서 나누려고 합니다. 私たちが今日は予言に対して皆さんに分かち合っていきたいと思うんですが、 어제 저희가 실습을 하는 시간을 가졌죠. 昨日私たちが実習を行う時間を持ってったんですけど、 그런데 오늘 새로 처음 보는 분들이 계신 것 같아요. 今日見てたら初めての顔も何人か見えますね。 새로운 얼굴을 보면 또 예언을 하고 싶을 겁니다. だから皆さん新しい方に出会うとまた予言をしたくなるんですよ。 그분들도 이걸 체험해야 되거든요. なぜかというとその方たちもまたこの予言の実習を体験していかないといけないの 제가 で、 예전에 경험했던 것, 以前私が体験したこと、 50명 예언해야 퇴근할 수 있는 거. 前私は50に予言をしないと家に帰ることができなかったんです。 여러분 오늘 한 50번 예언해야 집에 가실 수 という 있습니다. のは皆さんも50回ぐらい今日予言をしないと家に帰ることができません。 그러면 이곳에서 여러분들이 떠나가실 때 예언이 입에 이렇게 붙어 있을 거예요. そうなると皆さんがここから帰るときには皆さんの口に予言がもうついているんです。 제가 아까 저기 강사실에 있으면서 이런 생각이 좀 떠올랐습니다. 実は私は先ほど牧師室にいながらこういう思いが来たんです。 지금 우리 WRI 재팬 그 유튜브 채널에 지금 몇 명이 들어오는지는 잘 모르지만 今 WLI ジャパンの YouTube のチャンネルに何人が入ってきてるのかわからないんですけど、 여기 있는 분들이 예언 사역을 해주면 어떨까 이런 생각이 こ 들었어요. こにおられる皆さんがその方たちに向かって予言の働きをしてくれたらどうかなという思いがしました。 와, 제가 아니라 여러분들이 私ではなくて皆さんがするんですよ。 물론 여러분들이 시작할 수 있도록 제가 먼저 할 수는 있습니다. もちろん皆さんができるように私がから始めることはできると思いますが、 아멘. アメン。 한 번은 홍정신 목사님께서 저희 교회 강사님으로 오셨어요. 本先生がうちの教会に講師として来られたんです。 저한테 권면을 하시기를 私にこういうふうに勧告なさったんです。 정 목사와 교회 팀이 교회 그 유튜브에서 예언 사역을 하면 좋겠다고 말씀하셨습니다. あなたとあなたの教会のチームが YouTube で予言の働きをしてほしいと言われたんです。 사도를 가까이 한다는 건 굉장히 어려운 일이에요. 皆さん、使徒を身近なところに置いて交わるということは時には難しい時もあります。 왜냐면 자꾸 새로운 일을 시작하시거든요. なぜならば、ちょっと新しいことを言ってくるからです。 문제는 우리한테 시킨다는 겁니다. 問題を私たちにさせられるからです。 그래서 그날 HIM 코리아 채널에서 저희가 유튜브 예언 사역을 시작하게 됐습니다. それで私たちは HIM のHM のチャンネルで YouTube の働きをし始めました。電池が안 틀어질 것 같아요.
네, 그래서 그날 저녁에 その日の夕方に 유튜브에서 처음 예언 사역을 하게 됐습니다. YouTube で初めて働きをすることができました。 저희 너무 당혹스러웠지만 私たちは本当に、ね、初めてのことなので慌てましたけど、 믿음으로 순종했고요. 信仰によって従順しました。 그리고 지금도 하고 있습니다. その働き今もやっています。 지금 한 3년이 넘은 것 같아요. 3年過ぎてると思います。 그 유튜브 예언 사역을 통해 많은 분들이 치유를 받고 YouTube で予言の働きを通して多くの方たちが癒され、 많은 분들이 참 자유를 얻었습니다. また多くの方たちが自由となりました。 그래서 이렇게 하나하나 새로운 일들을 도전하는 것이 큰 기쁨이 됩니다. こういうように一つ一つ新しい働きに挑戦することが喜びとなります。 여러분들이 매번 하시라는 것은 아니지만 皆さんに毎回しなさいという話ではなくて、 한번 제가 목사님과 상의해 보도록 하겠습니다. 私が先生と相談してみたいと思います。 그래서 만약에 그런 좋은 시간이 있으면 여러분들이 참여하시면 굉장히 즐거울 거라고 생각해요. そういう働きに皆さんが参加するとすごく楽しくなると思います。 하는 방법은 굉장히 단순해요. するやり方はすごく単純です。 라이브에 참여한 분들에게 ライブに参加されている人たちに 이름을 알려달라고 하고 名前をそこに書いてくださいと言って、 성별을 알려달라고 また 하고요. 性別を書くように言われて、 나이도 알려달라고 ま 합니다. た年も教えてもらって、 어느 지역에 사는지 ま 알려달라고 たどこ 해요. の地域なのかも教えてもらって、 그리고 우리가 앞에 있는 사람을 예언하는 것과 동일하게 하는 음성을 듣는 겁니다. 皆さんの目の前にいる人たちに予言するのと同じように、その人たちに予言をしていくわけで 그리고 す。 그걸 믿음으로 말해주는 거예요. その人たちのことを主に聞いてから信仰によって言ってあげることです。 그리고 예언을 들은 분들에게 피드백을 달라고 하는 겁니다. また予言を聞いた人たちにどうだったのかコメントを書いてくれと言ったらいいんです。 정말 좋은 일들이 많이 일어나더라고요. そうするといいことがいっぱい起こると思います。 좀 틀릴 수는 있어요. 時には間違うかもしれないんですけ 그래도 ど、 상관없습니다. それでも関係ありません。 왜냐면 우리가 막 저주하거나 그러진 않았잖아요. だから私たちが呪ってるわけではないので、 우리는 축복의 언어로 사랑을 표현했기 때문에 私たちは祝福の言葉でその人たちを愛を表したので、 어떤 문제도 없습니다. 何の問題もありません。 그래서 그런 시간을 또 가져도 좋을 것 같아요. そういう時間を持ってったらすごくいいかなと思ってます。 어쨌든 우리 예언하는 대형으로 한번 모여보도록 하겠습니다. だから昨日と同じように予言をする形に皆さんが2列にここにね座ってください。椅子持ってきて前から2列に。昨日よりちょっと人が多いので。皆さん今座ってる椅子で前後ろこういうふうに見てたらいいと思うんです。だから一番前の列の方が椅子をこういうふうにしてくれたらいいと思います。こういうね後ろ向けに、3列の方が後ろ向けにとして、4列5列はここに並んできてください。椅子前の1列に空いてるところに4列と5列の方は空いてるところに座ってやってくれたらいいと思います。だから一番後ろの方たちは前の方に空いてるところに来て一緒に参加してくださるようにお願いいたします。いるいい。YouTube で見ていらっしゃる方たちは一度来てからもう一回つなげていきますので、皆さん一度切りますので驚かないでくださいね。一度切ってからもう一度皆さん入るようにさせてもらいます。 네, 그러면 예언을 한번 시작해 보도록 할게요. では今から予言を始めてみたいと思います。 우선 어제 했던 방법으로 한번 해보겠습니다. 昨日やり方でやっていきたいと思います。 하나님께서 우리 사랑하는 지체에게 어떤 선물을 주길 원하시는지 主が愛 예언하는 する人たちにどんなプレゼントをしたいと言ってるのか。 방법은 아주 단순해요. 方法は本当に簡単であります。 방언으로 기도합니다. 皆さんがまず
相手のために威厳で祈ることです。 그리고 어떤 단어나 인상을 받으면 それで皆さんが単語やまた幻見せてもらったら 그 단어를 가지고 축복하는 거예요. その単語を持って相手を祝福していくことです。 주님이시라면 이런 방식으로 축복하시겠구나. 主ならこういうやり方で相手を祝福するだろう。 그렇게 믿음으로 말하시면 됩니다. そういうふうに皆さん信仰によって言葉を発したらいいと思います。 예언은 발사 원사이기 때문에 皆さん予言というのを発生する練習が必要なので 우리가 말할수록 주님의 개입이 더 많아질 거예요. 皆さんが語って喋っていくときに主なる神様が加入してくださるのであり 네. 이제 선물 아니고 これからはプレゼントではありませんよ。 완성된 모습을 예언해 주는 겁니다. 完成された姿を予言することです。 이것이 예수님이 예언한 방법이에요. これがイエス様が行った予言のやり方です。 그러니까 엄청난 걸 얘기해 줘야겠죠? だからすごいことを皆さん予言しないといけないんですよね。 예수님께서 베드로를 보시고 사람을 낚는 어부가 될 거라고 하셨고 イエス様がペテロを見たときに人を取る漁師になると言われたんです。 베드로의 아주 작은 신앙 고백을 들으신 이후에 ペテロの一番小さい信仰の告白を聞いたとき、 교회를 개척하는 사람이 될 거라고 말씀해 教 주셨어요. 会を開拓するものとなると言われたんです。 더 중요한 말씀이 있는데 요한계시록 19장 말씀입니다. また黙示録19章の御言葉を見ますと、 거기에는 천사가 사도 요한에게 그리스도의 신부를 소개해 주는 모습이 보여요. 御使いが使徒ヨハネに、キリストの花嫁を紹介する場面が19章に書いています。 그런데 그 모습이 너무 영광스러운 거예요. でもその姿がすごく栄光なる姿であります。 여러분 우리가 때로는 하나님의 영광을 만날 때 감히 서서 섬기지 못하는 경우가 있습니다. 時にはその栄光の中で私たちが立てられて使えることができないぐらいの主の栄光がある時がありま 경외할 す。 만한 너무 큰 영광이기 때문에 本当に敬拝するぐらいの大いなる栄光に包まれている時。 그런데 사도 요한이 예수님의 신부를 본 거죠. それは使徒ヨハネがイエス・キリストの花嫁を見た時でした。 거기서 그 동일한 걸 경험하는 거예요. それを同じことを体験したわけです。 왜냐면 예수님의 신부니까 イエス様の花嫁であるので、 놀라운 영광을 보는 거죠. 驚くべき栄光を見たわけで 그 す。 영광이 얼마나 컸는지 その栄光がどれほど大きかったのか、 그 계시를 자기에게 전달해 준 천사를 경배할 뻔했어요. その自分のにそれを掲示してくれた御使いを拝む姿勢を取ったわけです。 물론 사도 요한이 머리로 알고 있죠. 使徒ヨハネが頭で分かっていたわけなんですけど、 천사를 경배하면 안 된다는 걸 알고 御 있습니다. 使いを敬愛する必要はないということを分かってたわけなんですけど、 그러나 그분이 받은 계시가 너무나 큰 것이었기 でも 때문에 ヨハネさんが受け取ったその啓示があんまりにも大きいものであるので、 갑자기 경배할 뻔한 거예요. 本当にこの御使いに対して拝む姿勢を取ったわけで 그때 す。 천사가 이야기합니다. その時御使いがこう言われました。 나에게 경배하지 마라. 私を拝んではいけません。 오직 하나님께 경배하라. 主のみ敬拝されるべき方である。 예수의 증언은 예언의 영이다. イエス・キリストの証言は予言の霊である。 여러분 이 모습이 예언이에요. この姿が予言です。 그리스도의 신부는 キリストの花嫁は 우리들입니다. 私たちです。 일본 교회이고 日本の教会であり、 여러분들 교회 성도들이 그리스도의 신부예요. 皆さんの教会の生徒たちがキリストの花嫁です。 저는 교회를 개척했습니다. 私は教会を開拓しました。 지금 10년 넘게 지역 地域教会をが母会しています。 저는 저희 성도들이 얼마나 연약한지 압니다. うちの教会の生徒がどれほど弱いものなのか私は知っています。 물론 반대로도 알고 있어요. また反対の姿も知っています。 저희 성도님들도 제가 얼마나 연약한지 う 알아요. ちの生徒たちも私がどれほど弱いものなのか知っていま 우리는 す。 서로의 연약함을 알고 있죠. 私たちはお互い様弱さを知っているということを言っています。 그래서 완성된 모습을 보는 게 쉽지 だ 않습니다. から完成されている姿を見るのが難しいです。 이 사람은 이게 부족한데 この人はこれが足りない。 이 사람은 이 영역에 귀신에게 사로잡혀 있는데 この人はこの領域に闇に捉えられているの 이 に。 사람은 이 영역에 중독이 있지. この人は中毒があるのに。 좋은 미래를 상상하기가 좀 어려워요. 良い未来を夢見ることができない時があります。 사도 요한은 목회자였잖아요. 使徒ヨハネは牧会者でありました。 그는 에베소에서 목회를 하고 있었어요. エペソ教会で牧会を知ってたわけです。 성도들의 모습을 알고 있다는 거죠. 生徒たちの姿を知ってるということを言ってるんです。 그런데 놀라운 장면을 본 거예요. でも驚く場面を見たわけです。 완성된 모습. 完成されている姿。 지금 모습으로는 전혀 상상할 수 없는 모습. 今の姿では想像ができない姿。 근데 그걸 말해주는 게 예언이에요.
それを言ってあげることが予言であります。 그래서 앞에 있는 분 얼굴 한번 보시고 だから皆さん前にいる人の顔を見てあげてください。 완성된 모습을 상상해 それで 보세요. 完成されてる姿を想像してみてください。 영광스러워서 경배할 뻔한 栄光の姿で敬う姿、ね、敬うほどの姿。 여러분 예언이 이렇게 낙관적인 겁니다. これほどこの予言というのは楽観的なものであります。 교정받을 게 없다는 이야기가 아니에요. それは強制する必要がないという話ではありません。 때로는 책망이 필요하기도 해요. 時には叱責が必要な場合もあります。 그렇지만 주님이 우리를 그런 눈으로 보고 있다는 でも主が 것이며 私たちをそのような目で見ておられるということを言ってるわけで 그리고 す。 하나님의 열정이 그 일을 이루실 겁니다. また主の情熱がその働きを成し遂げられるということを言ってるわけです。アーメン。 그래서 우리가 몇 년 뒤에 우리의 지체가 그렇게 변화되어 있는 걸 보게 될 거예요. っていうのは何年間何年後には皆さんの兄弟姉妹がそういうふうに変えられている姿を見るでしょ 자, 이제 예언해 봅시다. 제가 대박이다. 짧은 메시지를 좀 나누고 う。싶습니다. 今から皆さんそこの番組をやめてここを見てくださいね。 혹시 좀 보기 불편하시면 의자를 살짝 돌리셔도 皆 될 さん 것 の 같아요. 1列と3列の方は椅子を反対向きに 제가 짧으면 先生 한 5분 정도 5分ぐらい先生からのメッセージがあります。 계속 이렇게 보면 허리가 안 좋아질 수 있어요. 皆さんがこういうふうに見ると腰が悪くなるでしょう。 제가 여기 다 청년들이신 걸 알지만 皆さんがみんな青年であることは知ってるんですけど 그래도 잘 관리해야 합니다. 皆さんがちゃんと管理しないといけません。 여러분 제가 어제 신약적 예언 사역에 대해서 이야기했어요. 私たちは昨日新約的な予言の働きを学びました。 구약에서 신약으로 어떻게 변화됐는지 旧約から新約にどういうふうに変わってきているのか。 예언이라는 것은 그 시대의 언약을 반영합니다. 予言というのはその時代の約束を反映しています。 그래서 구약 시대의 예언은 율법을 반영해요. 旧約時代の予言というのは立法を反映するんです。 신약 시대의 예언은 복음을 반영합니다. 新約の予言は福音を反映するわけです。 왜냐하면 옛 언약은 율법이고 この古い立法というのは契約であり、 예수님의 피로 말미암아 맺어진 새 언약은 복음이기 때문이죠. イエス・キリストの知性によって与えられているのは新しい福音であるからです。 율법은 이렇게 말합니다. 立法はこういうふうに言っています。 선한 일을 행하라. 그리하면 살리라. 良いことを行いなさい。そうすればあなたは生きる。 그렇지 않으면 죽는다. それを行わなかったら死ぬ。 그래서 무섭죠. だから怖いです。 그러나 복음은 이렇게 말합니다. でも福音はこういうふうに語ってます。 우리가 아직 죄인 되었을 때부터 私たちがまだ罪人だった時から 하나님께서 우리를 主が 사랑하셔서 我らを愛し 그리스도를 십자가에 죽게 하셨고 キリストを十字架で死なせ 하나님이 우리를 얼마나 사랑하셨는지를 확증해 주셨다. 主が我らをどれほど愛しておられるのかを示してくださった。 그래서 범죄한 자에게까지 선한 예언이 나올 수 있는 거예요. だから罪を犯した人さえも私たちが良い予言を与えることができるわけです。 아멘. 아직 죄가 끊어지지도 않았는데 まだ罪が断ち切られてもないのに、 연약한 상태 그대로인데 まだ弱いままなんですけど、 하나님의 선한 계획을 예언해 줄 수 主な 있는 る神様の良いご計画を予言することができるわけで 그런데 す。 놀라운 일은 でも驚くべきことは、 예언을 들을 때 변화됩니다. 予言を聞くときに変えられるわけです。 이런 연약한 나에게 하나님의 선하심이 풀어졌을 때 변화가 일어나게 돼요. 弱い私たちに善なる主なる神様の御心が解き放つとき、私たちが変えられるわけです。 저는 예언 사역하면서 축사가 참 많이 일어났습니다. 私は予言の働きを知ってるのに、会話のミニストリーがいっぱい起こってました。 사실 예언 사역과 축사는 크게 관련이 없을 수 있잖아요. 予言と会話のミニストリーが本当に解き放たれてるかもしれないんですけど、 그냥 예언적으로 축복해 준 거예요. ただ予言的に祝福したんです。 저는 그 사람 내면 안에 귀신이 역사하는 줄도 몰랐어요. その人の中に悪霊が働いているのを私は知らなかったんです。 지속적으로 축복을 예언하는데 継続的にその人たちを祝福し予言したんですが、 귀신이 떠나가더라고요. 悪なるものが出てきました。 그리고 참 자유가 임했습니다. その人に治癒が望んだんです。 이것이 신약 예언의 これ 특징이에요. が新約の予言のやり方です。 복음을 근거로 예언한다. 福音によって予言すること。 구약의 특징은 旧約の特徴は 죄를 봅니다. 罪を見るんです。 그래서 구약 선지자들은 だから旧約の預言者たちは 죄를 보죠. 罪を見てたわけで 그러면 す。 신약의 선지자들은 무엇을 봐야 だっ 할까요? たら新約の預言者は何を見ないといけないんですか？ 예수 그리스도의 사랑을 봐야 돼요. イエス・キリストの愛です。 주님이 사람들을 어떻게 바라보고 계신지. 主が人たちをどういうふうに見ておられるのか。
우리가 복음서를 보면 그 관점을 잘 알 수가 私た 있죠. ち福音書を見るとその観点を知ることができます。 히브리서 1장 2절에는 이런 말씀이 있습니다. ヘブル書一章一節にはこういう言葉があります。 하나님께서 옛적에는 아, 여러 조상들을 통해 여러 부분 여러 모양으로 자기를 나타내셨다. 主なる神様が昔はいろんな先祖たちを通して、いろんな形で主を表した。 예를 들어 이런 모습입니다. こういう形です。 아브라함은 죄송해요. 이게 하나님이라고 할게요. これを神だと言いましょう。 아브라함은 하나님을 요만큼 나타냈고 アブラハムは神様をこれぐらい表したんです。 다윗은 요만큼 旅ではこれぐらい。 욥은 요만큼 ヨブはこれぐらい。 이렇게 부분적으로 나타냈다는 部分 겁니다. 的に表したわけです。 그런데 이 모든 날에 아들을 통해서 자기를 나타내셨대요. でも、ある日、息子、息子、一人の息子を通してご自分を表したと言われました。 마지막 때에는 아들이신 예수님을 통해 하나님을 완전히 나타낸 겁니다. 最後終わりの時代は、イエス・キリストを通して完全に神ご自身を表すんです。 그래서 하나님께서 사람들을 어떻게 보시는지를 알길 원한다면 だから人たちに向かって主が人たちをどういうふうに見ておられるのかを表すためには 구약을 보는 것도 도움이 되기는 旧 하지만 約を見るのも皆さん役に立つと思いますが 사실은 부분적이고 実はそれは部分的です 구약의 대부분은 죄를 관점으로 보기 旧 때문에 約のほとんどが罪を観点に見てるんです 약간은 치우칠 수가 있습니다. 偏りやすいわけです 우리는 예수님이 죄인을 어떻게 봤는지를 봐야 돼요. 私たちはイエス様が罪人をどういうふうに見ておられたのかを見ないといけないんです 예수님께서 삭개오를 어떻게 보셨는지 イエス様がザーカイをどういうふうに見ていたのか 누가 봐도 삭개오는 죄인이었어요. 誰が見てもザーカイは罪人です 나라를 팔아먹은 사람이에요. 国を売ったものです 그런데 그 사람의 집에 들어갑니다. でもその人の家を訪ねるわけで 그리고 す 함께 교제해요. その人と交わりました 아마 정죄하거나 그러지 않은 것 같아요. まだイエス様がその人を罪に定めたりしてなかったと思います。 교정하지도 않은 것 ま 같습니다. た強制もしてないんです。 그런데 삭개오가 で 변화됐어요. もザーカイは変わりました。 이런 얘기를 하죠. こういうふうに語りました。 내 재산의 절반을 팔아 가난한 자들에게 私の 주겠습니다. 財産の半分を貧しい人のために施す。 그리고 남의 것을 빼앗은 일이 있으면 4배나 갚겠습니다. 人のものを奪っているのであれば4倍に返す。 여러분 한번 이걸 우리에게 적용을 해볼게요. これを私たちに適用してみましょう。 제가 아내에게 가서 이렇게 얘기하는 私の妻のところに行ってこういうふうに言ったんです。 일본 WRI 강의를 하고 왔는데 너무 큰 은혜를 받았어. ああ、日本WLIを講義をしてきたらすごく恵みを受けた。 우리 아파트 절반을 팔아 가난한 자들에게 주자. ああ、私のアパートの半分を売って、貧しい人たちのために施そうか。 아, 조금 위험할 것 같아요. これ外で危ないかもしれません。 그냥 우리 둘이 갈라서 할까? 이런 얘기가 있을 수 있어요. そうするとうちの妻は私たち離婚した方がいいんじゃないかと。 이거는 굉장한 결단이에요. これは本当に大きな決断です。 쉽게 할 수 있는 이야기가 簡 아니죠. 単なことではないということ 진짜 です。 변화되지 않고서는 이런 대가 지불은 어려운 거죠. 本当に変えられないとこんな対価を払うことはできないんです。 그러니까 삭개오의 삶에 변화가 일어난 거예요. だから本当にザーカイの人生に変化が起こったわけです。 예수님이 삭개오를 바라보는 관점 때문에 イエス様がザーカイを見る観点から、 어쩌면 우리가 私たちも 우리의 자녀들, 영적 자녀들을 바라보는 관점이 변화되면 私たちの子供、また霊的な子供を見る観点が変わると、 그것만으로도 사람들이 변화될 수 있어요. それだけでも人が変わります。 우리 WRI, 국제 WRI의 가장 축사로 유명한 강사님이 있습니다. 国際 WLI の中で解放のミニストリーで有名な方がいます。 앨리스 스미스라는 목사님이에요. エリス・スミスという方。 그분은 전 세계에서 축사로 가장 유명한 분이에요. その方は全世界的に解放のミニストリーで有名な方です。 혹시 베카 그린우드라는 선지자를 아는지 모르겠어요. 皆さんはベッカー・グリーンウッドという預言者をご存知ですか？ 그분의 영적인 어머니입니다. その方の霊的な母親でもあります。 피터 와그너 박사님과 가장 가까웠던 하나님의 사람이세요. ピッター・バグナー先生と一番近い親しい関係であった先生でした。 그런데 그분이 자기 자녀를 위해 항상 기도해 왔던 거예요. その方が自分の子供のために祈ってきたわけで 이 す。 세계적인 선지자가 자기 자녀를 위해 얼마나 기도를 열심히 世界 했겠어요. 的な方が自分の子供のためにどれほど祈ってきたでしょうか。 그런데 아들의 삶에 변화가 별로 없었대요. でも自分の息子にあんまり変化がなかったわけ 어느 で 날 す。 주님께서 앨리스 스미스에게 이렇게 말씀하십니다. あるエリス先生に主がこういうふうに語ったそうです。 너의 기도가 믿음이 별로 없는 것 같아. あなたの祈りに信仰がなさそうに見える。 그러면서 이런 말씀을 하셨대요. そうしながらこういうふうに語ったそうです。 네 기도를 잘 들어보니까 あなたの祈りを聞くと、 내가 네 아들을 사랑하지 않는 것처럼 열심히 기도하더라. 私があなたの息子を愛してないようにあなたが熱心に祈ってたよ。 네 기도에 너무 걱정이 많아 보여. あなたの祈りはあんまりにも心配が多すぎる。
주님 우리 아들이 잘못되면 안 돼요. 제발 잘 되게 해주세요. 我が子が本当に間違った道に行ってはいけません。どうか正しい道に導かれてください。導いてください。 그러면서 이렇게 말씀하시는 거예요. そうしながらこういうふうに言ってました。 기도의 방식을 좀 바꿔라. 祈りのやり方を変えなさい。 감사의 기도로 시작해라. 感謝の祈りから始めなさい。 그리고 하나님을 신뢰한다고 ま 고백해드려라. た神を信頼すると告白しなさい。 아들을 향한 하나님의 계획을 신뢰해드리는 걸 얘기한 息子 거예요. に対する神のご計画を信頼すること。 그러면서 감사하라고 한 거예요. そうしながらあなたは感謝しなさいと言われまし 그래서 た。 기도의 방법을 바꿨대요. その後から祈りのやり方を変えたそうです。 사실 부모가 자녀를 사랑하는 마음은 동일하죠. 親が子を愛することはみんな同じです。 그런데 관점의 변화가 생긴 で 겁니다. も観点に違いが生じたわけです。 몇 개월이 지난 다음에 아들에게 전화가 왔어요. 何ヶ月後、そのエリス先生のところに息子から電話が入りました。 아들이 엄마에게 이렇게 얘기합니다. 息子さんがお母さんにこう言われたそうです。 어머니 몇 개월 전에 お母さんが何ヶ月前に 저를 위한 기도의 방식을 바꾸셨죠? 私のための祈りのやり方を変えたでしょ。 제 삶이 그때부터 달라졌습니다. 私の人生がその時から変わりました。 놀라운 일이죠? 驚くべきことです。 관점의 변화가 사람을 바꿔요. 観点の変化が人を変えるんです。アメン。 아멘. 우리가 만약에 우리 성도들을 이런 관점으로 바라볼 수 있다면 私たちが私たちの生徒をこういう観点で見ていけば、 주님, 쟤는 큰일 났습니다. 主はあの子は大変な子です。 그대로 두면 지옥 갈 것 같아요. そのまま置いてったら地獄に落ちるかもしれません。 어떻게든 붙잡아줘야 돼요. なんとかしないといけません。 이것보다는 こういう祈りよりは、 지금 좀 연약해 보이지만 今ちょっと弱く見えるけど、 완성된 모습을 예언하고 完成されている姿で予言をし、 그 눈으로 보려고 そ 노력하고 の目で見てあげようとしないといけないんで 그리고 す。 그렇게 이루실 하나님께 감사드리고 またそれを成し遂げてくださる神に感謝しないといけないんで 축복하면서 す。 기도하는 겁니다. 祝福しながら祈ること。 그럼 좀 달라지게 その 될 時から 거예요. 変わると思います。 아멘. 그런 은혜가 저의 삶에 있었는데 そういう恵みが私の人生にもあったんです 우리 が、 모두에게 있게 되기를 皆さ 축복합니다. んにもありますよ。 그럼 좀 달라지겠죠. そうすると変わるでしょう。 우리가 이렇게 하나하나씩 바뀌어갈 수 있습니다. 私たち一つ一つ変わることができます。 이것이 신약적 예언 중보가 됩니다. これが新約予言の中級になります。 우리가 문제에 집중하기보다는 私たちが問題に集中するのではなく、 하나님이 행하실 좋은 일에 집중하는 것. 主なる神様が成し遂げる良いことに集中することです。 어떤 기준을 가지고 사람을 판별한다면 아마 저희 교회 대부분의 사역자들은 지금 사역을 할 수 없었을 거예요. ある基準を置いて人たちを裁き出すと、私たちの教会の働き者半分以上はいなくなると思います。 그렇지만 지금 아주 멋져 보여요. でも今見るとすごくかっこいいです。 몇 년 전엔 그렇지 않았어요. 何年前にはそういうものではなかったんです。 저희 부부가 며칠 전에 저희 교회 개척했을 당시에 그 옆에 있던 식당에 방문했습니다. うちの夫婦が以前開拓する当時のところの隣の食堂を訪ねました。 10년 전에 다니던 식당이에요. 10年前に行ってた食堂でした。 그러니까 저희 둘이 식사를 하면서 옛날 생각이 나더라고요. そこでご飯を食べると昔のことが思い起こされました。 제 아내가 저에게 이렇게 얘기했습니다. うちの妻が私にこう言いました。 이때 예전에 내 모습이 참 안 좋았었는데 以前私の姿があまり良くなかったのに、 지금 많이 변했지? 今すごく変わったでしょ。 그래서 제가 등을 두드려줬습니다. それで私が背中をこうね、こういうなでなでしてあげました。 그런데 그 당시에 같이 했던 우리 지체들이 생각나더라고요. その時私たちと共に働いてた兄弟姉妹を思い起こしたん 정말 で 많이 す。 변화된 거예요. 本当に変わりました。 왜냐면 저희의 관점이 변화되니까 私たちの観点が変わったので、 사람들이 변화되는 겁니다. 人が変わりました。 우리가 이렇게 다시 시작해야 해요. 私たちがこのようにまた再び始まっていかないといけ 이 ない。 예언적인 관점이 일본에 회복되길 축복합니다. 予言的な観点が日本に回復されますよ。 아멘, 아멘, 아멘. 또 다른 주제를 얘기해 볼게요. また新しい主題を皆さんに分かち合いたいと思います。 구약 예언의 관점은 좀 미래를 맞추려는 경향이 있습니다. この旧約の予言の観点は未来を当てようとするのがあります。 우리가 예언이라고 하면 미래에 일어날 일을 알아맞춘다는 생각을 가지잖아요. 予言としたらこれから起こることを当てるという考え方がありますけど、 그렇죠? 그게 사실은 구약적인 관점이에요. それは旧約的な観点です。 구약은 그 특성상 그 시대에 하나님의 뜻을 완전히 이룰 수는 없었어요. 旧約はその特徴的に、神の御心を
完全に成し遂げることはできなかったんです。 율법 자체는 의롭지만 사람을 의롭게 해주진 못하거든요. 立法は聖なるものかもしれないけど、立法が人を聖なるものにすることはできないわけです。 하나님은 사람을 의롭게 하기를 원하셨어요. 主なる神様は人を聖なるものにしようとしたんです。 그것은 복음을 통해 오직 가능한 일이죠. それは福音を通してなさることです。 복음을 믿는 믿음을 그의 의로 여기시는 겁니다. 福音を信じることをその義としたんです。 그래서 구약은 미래에 일어날 일을 알아맞추려고 해요. だから旧約では未来に起こることを当てようとしてたんで 그 す。 시대엔 소망이 없으니까. その時代には希望がないから。 예수님이 미래에 어느 시대에 오실 것이다. イエス様がある時代になったら来られる。 성령님이 어느 시대에 오실 것이다. 聖霊様がある時代に来られる。 하나님의 나라가 어느 시대에 올 거다. 神の御国がある時代に来る。 그래서 어떤 사건을 예언하면서 정확하게 그걸 あ 알아맞추려는 る 경향이 事 있습니다. 件を話しながらそれを当てようとしたんです。 그런데 신약은 좀 で 달라져요. も新約はそうではありません。 예수님이 이미 죽으셨고 イエス様がすでに死なれ、 죽으시면서 이렇게 선포하셨어요. 死んでいながらこういうふうに宣言なさったんです。 다 이루었다. すべてを成し遂げた。 이게 헬라어로 데텔레스타이인데 これがヘブル語でデテレスタイと言うんですけど、 모든 값을 지불했다는 すべ 뜻입니다. ての対価を払ったと言います。 무슨 값일까요? どんな対価ですか？ 우리의 죄를 위한 모든 대가. 我らの罪の贖いのためのすべての対価です。 우리가 하나님의 아들로 불릴 수 있는 대가를 我らが 지불했고요. 神の子供として呼ばれる対価です。 우리가 천국의 시민으로서 누릴 수 있는 모든 대가를 我らが 지불했습니다. 御国の市民として生きるすべての対価です。 우리가 받아야 될 지옥의 형벌은 예수님이 가져가셨고 私たちが地獄で罰せられないといけない刑罰は主が持っていかれ、 아들이신 예수님만 받을 수 있는 하늘의 상속을 우리가 받게 되었습니다. イエス様だけが受け継ぐその相続を私たちが受け継ぐことになりました。 그래서 좀 많이 달라졌어요. だから私たちは変わりました。 예를 들어 구약 시대 기도를 비유해 볼게요. 旧約の祈りを比喩的に皆さんにお伝えしますと、 일본의 큰 마트 이름이 뭐가 있을까요? 日本において一番大きなマットは何があるんですか？スーパーマーケット。コストコ？ 코스트코? イオン？イオン。 이온? イオン。 이온? 이온. 아, 이온. イオン。 제가 만약에 구약 시대의 사람이고 私が旧約時代の人であり、 이걸 기도를 비유하는 겁니다. これを祈りで例えます。 이온에 들어갔어요. イオンに行きました。 그러면 제가 상점에 가서 제가 사고 싶은 물건을 고릅니다. イオンに行って私が欲しいものを買うでしょう。 그리고 계산대 앞으로 가요. それで、この計算するために行くでしょう。 돈이 없는 거예요. お金がないです。 그러면 이렇게 얘기합니다. その時私こう言うんです。 잠시 뒤에 우리 아빠가 오실 건데 後からうちの父親が来るから、 아빠가 내주실 거예요. うちの父親が払うでしょう。 그리고 약간 미안한 마음으로 들고 가는 거예요. そうしながらちょっと悪いと思いながらそれ持って帰る。 이게 약간 구약의 모습이에요. これが旧約の姿です。 왜냐면 그 시대에는 의로움을 이룰 수 없으니까. その時代では聖なるものになれないので、 그럼 신약은 어떤 新 모습인지? 約はどういう姿なのか、 이온에 들어갑니다. イオンに行きました。 근데 우리 아버지가 이온의 대표였어요. うちの父親がイオンの代表者。 저는 태도가 달라지죠. 私の態度は変わります。 이렇게 걸어가요. 私はこういうふうに歩きます。 그리고 이렇게 말할 수 それ 있습니다. で私はこう言うでしょう。 이 끝에서 저 끝까지 다 우리 집으로 보내주세요. ここから端っこまで全部私の家に運んでください。 뭐 저한테 계산할 필요가 없죠. 私は計算する必要もない。 우리 아버지의 것이고 すべてがうちの父親のもので、 결국 내가 이 상속자가 될 거니까 私は相続されるものである。 그냥 가져올 수 있는 だ 겁니다. からすべて持ってくることが 이게 できる。 신약의 관점이에요. これは新約的な観点です。 그러니까 너는 앞으로 어떤 사람이 될 거다라는 걸 알아맞출 필요가 있는 게 아니라 だからあなたはこれからどういう人になるんだということを合ってるのではなくて、 약간 과장하자면 ちょっと大げさに言えば、 여러분들은 믿음으로 무엇이든지 할 수 있습니다. あなた方は信仰によって何でもできる。 그래서 초대장을 주는 거예요. だから招待状を与えることです。 하나님께서 너의 미래에 이런 일을 계획하고 계신다. 主があなたの未来にこういうことを計画なさっている。 너가 만약에 이 삶을 원한다면 あなたがこういうことを望むならば、 내가 너를 그렇게 인도해 줄게. 私があなたをそういうふうに導く。 이것이 하나님이 행하시는 방식. これが主なる神様のなさる計画、働きです。 그래서 알아맞추려는 생각을 하지 마세요. だから皆さん何かを当てようとする必要ないんです。 물론 성경을 보면은 알아맞추는 경우들도 있고 もちろん聖書を見ますと何かを当てる場合もありますし、
제 주변에도 저에 대해 막 알아맞추는 예언을 해주는 분들이 있습니다. 私の周りにも私のことをね、当てようとする、そういう予言をなさる人もいます。 한 번은 저희 아이가 임신 이제 뱃속에 있을 때였어요. うちの子がまだお母さんのお腹の中にいてた時だったんです。 출산 예정일이 3월 4일이었습니다. 出産予定日が3月4日だったんです。 저는 사역이 많이 있었기 때문에 私はいろんな働きがあったので、 2월 26일까지 사역이 있었어요. 2月26日まで働きでいっぱいでした。 그래서 2월 26일부터 28일까지 제가 수련회 강사로 가야 했습니다. 私が2月26日から2月28日までこのキャンプの講師として呼ばれていたんです。 출산 예정일은 3월 4일이니까. 出産の予定は3月4日なので。 그리고 첫째는 조금 늦게 낳는 경향이 있다고 하니까. ウイゴは初めて生まれる子はちょっと遅れるということも聞いたので。 네, 수련회 일정을 잡은 거예요. 私はキャンプの予定をOKしたわけです。 그런데 저희 교회 전도사님이 갑자기 예언을 하는 거예요. それなのにうちの教会の伝道師さんが私に向かって予言をしたんです。 목사님 2월 27일이 떠오릅니다. 先生、2月27日が思い浮かびます。 그 입을 때리고 싶었어요. その口を叩きたかったんです。 그냥 무시했죠. それで無視したんです。 2월 26일 아침에 2月26日の朝、 수련회를 가려고 짐을 다 쌌고 キャンプ行こうと荷造りをしたのに、 아내에게 인사를 했습니다. それで私のワイフに挨拶したんです。 잘 갔다 올게. 行ってくるよ。 그런데 아내가 저를 부르는 거예요. そしたらうちの妻が私を呼ぶんです。 가지 마. 行かないで。 진통이 왔어. 痛みが来る、鎮痛が来る。 그래서 못 가게 됐어요. それで行くことできなかったんです。 바로 병원으로 갔고요. すぐ病院に運ばれ、 27일 새벽에 아이가 태어났습니다. 27日の朝方に子供が生まれました。 그 전사님 입을 때려야 돼요. それでその伝道師さんの口を叩きないといけない。 네, 가끔 이런 일이 있긴 합니다. 当然ね、こういうことがたまに起こるわけで 네, す。 그건 참 하나님의 신비로움을 경험하는 거예요. それは主なる神様の神秘性を経験することになるわけですけど。 그렇지만 이게 신약 예언의 정석은 아닙니다. これが新約予言の正しいことではあります。 한 번은 제가 어린아이들 100명에게 설교를 해야 했어요. 私たちが子供100人にメッセージを伝えないといけなかったん 그건 です。 좀 어려운 일이죠. これはとっても大変なことです。 집중력이 5분을 가지 않아요. 子供たちの集中力はただの5分。 너무 어려웠습니다. だから本当に大変でした。 그래서 제가 그때 막 분장을 해야 そ 했어요. れで私はその時に仮装しないといけなかったんです。 하루는 예수님처럼 분장했습니다. ある日はイエス様のように仮装して、 턱수염도 여기 こ 달고 こにひげをつけたり、 하루는 더듬이도 달았어요. ある時にはここに角をねつけた 그때 り、 주제가 선지자였거든요. その時には預言者の働きを教えない 그래서 とい 제가 け 이 なかったんです。 더듬이로 하나님의 음성을 듣는다고 それで 얘기했습니다. 私はこの角で主の御声を聞くんだよと子供に言ったんです。 사실 말도 안 되죠. これはね、言葉になる、子供たちが見てできる、理解できる言葉だったんで 그리고 す。 몇몇 아이들에게 예언해 줬어요. それ何人から子供たちに預言の働きをし 한 てま 친구를 した。 지목하고 일어나라고 했고 一人の子供を指名して立ちなさいと言われたんです。 하나님께서 너를 과학자가 되도록 부르고 계신다라고 主はあな 예언했습니다. たを科学者にしようと呼んでおられると言ったん 근데 で 그 す。 주변에 있는 친구들이 깜짝 놀라는 거예요. そしたら周りの子がみんなびっくりしてたんで 그러면서 す。 저한테 오 おーと言われました。 여러분들 뭐. あれって。 그래서 왜 깜짝 놀라냐고 それ 물어봤더니 なんで驚くのって聞いたら、 자기 꿈이 과학자였대요. あの子の夢が科学者だったんです。 구약 시대에 있었다면 저는 신령한 선지자였을 겁니다. 旧約の預言者であれば私は結構ね、うまい預言者だったかもしれません。 그러나 신약 시대에는 전혀 신령한 게 아니에요. でも新約においてはそこまででの預言者ではありません。 제가 아까 베카그리누드라는 선지자 얘기를 했죠. 先ほど私がペッカグリーンウッドの預言者の働きをお伝えしましたけど、 베카그리누드 목사님을 모시고 집회를 한 적이 있습니다. ペッカグリーンウッドを招いて集会を開いたことがありま 그 す。 당시에 저는 예배 인도 사역과 예언 사역을 주로 하고 있었어요. その時私は礼拝を導いたり預言の働きをするものでした。 제가 하는 모든 사역이 예배 인도 아니면 예언 사역이었습니다. 私がするすべての働きが礼拝を導いたり預言をする働きでした。 그리고 베카그리누드는 국제적인 선지자니까 이렇게 생각을 했어요. ペッカ先生は国際的な預言者であるから私はこう思ったんです。 선지자가 預言者が 선지자의 기름 부으심을 알아보겠구나. 預言者の油注がれてるものを知るやろ。 이제 그 예배를 섬긴 스탭들을 베카그리누드 목사님이 예언해 주는 시간이었습니다. 礼拝を導く人たちにペッカ先生の方から預言が始まったんです。 다른 분들을 좋은 예언을 해주더라고요. 一人一人良い本当に預言がされていきま 근데 した。 제 순서가 됐을 때 私の順番になった時、 잠깐 손을 얹더니
ちょっと手を置いて 영어로 이렇게 말했습니다. 英語でこう言いました Very strong teacher. Very strong teacher 그리고 갔어요. その後帰ってしまいました 무지하게 기분이 나빴습니다. すごく嫌な気持ちになりました 왜냐면 난 선지자인데. 私は預言者なのに 그런데 제가 지금 무엇을 하고 있냐 하면 では今私が何をしていればいるのかといえ 여러분들을 ば 가르치고 있죠. 皆さんを教えています 이런 초대장을 받은 겁니다. こういうのが招待状であります 한때는 하루에 2번씩 설교를 해야 했습니다. ある日は1日2回もメッセージを伝えないといけない時もありま 쉬는 す 날 없이요. 休みなしに 계속 가르쳐야 ず 했어요. ーっと教え続けないといけない 이 초대장이 こ 무섭더라고요. の招待状が怖いんです 왜냐면 그 예언을 받았을 당시에는 하나도 가르치지 않고 있었거든요. 私は予言を言われた、ペカ先生から予言を言われた、その当時は教える働きを全然してなかったんです。 제가 사실 좀 똑똑해 보이잖아요. 私が結構賢そうでしょ顔が 안경도 쓰고 있고 眼鏡もかけてるし。 공부 열심히 하는 학생 なんかす 같잖아요. ごくね、勉強できるそうに見え 그래서 るんじゃない 저의 ですか。 외모를 보고 예언했다고 それで 생각했어요. 私の外見を見ながら予言したん違う 근데 かと思ったんで 아니었더라고요. す。そうではなかったんです。 이렇게 초청장을 주는 것입니다. こういうふうに招待状を渡すことです。 만약에 이런 예언을 들을 수 있을 거예요. こういう予言を皆さん聞くことになります。 당신이 피아노를 치면서 예언하는 모습이 보입니다. あなたがピアノを弾きながら賛美、 예배하는 모습이 보입니다. 礼拝する姿が見えます。 근데 이 사람은 피아노를 칠 줄 몰라요. でもこの人はピアノができないんです。 그리고 예배 인도에도 관심이 없어요. また礼拝を導くのには関心がないんです。 그러면 별로 좋은 예언이 아니다. それあんまりいい予言ではないんだ。 정확하지 않네. 正確ではないし。 이렇게 얘기할 수 있어요. そういうふうに言われるかもしれません。 그렇지만 이건 초청장을 주는 で 거예요. もこれは招待状あっていることです。これ間違っている予言ではないということを言っているんです。 이해되시죠? 皆さん理解できたでしょうか？ 어떤 몸이 좀 딱딱한 분을 보는 거예요. 体がちょっと硬い人を見たんです。 그런데 앞에서 탬버린을 치면서 깃발을 흔들며 예배드리는 환상이 보이는 겁니다. でもその人を見たときにタンバリンをしながら前で踊りながら礼拝する姿が見えたわけです。 그럼 幻で。 예언이 정확하지 않다 이렇게 얘기할 수 있어요. でもその人にはこういうふうに思うかもしれません。あなたの予言は正確な予言ではないと言うかもしれません。 그렇지만 그건 잘한 예언이에요. でもその幻で見て予言することは正しい予言です。 재밌는 이야기를 하나 해드릴게요. 面白い話を皆さんと分かち合いましょう。 홍정식 목사님께서 춤추게 하는 걸 포기한 사람이 저입니다. 本先生が結構ね、こう回して踊るようにさせるわけなんですけど、それを諦めた人がここの先生です。 몸이 너무 굳어 있어서 体があんまりにも硬すぎて、 한번 저희 교회 오셔서 집회하실 때 一度うちの教会に来て集会なさったんですけど、 저를 막 돌리셨어요. 私をこう回したんです。 그 전달에 일본 WRI 다녀오셨거든요. そうです、そうです。その前の週、うちWRIに来てたんです。 그때 아마 여러분들 춤추고 난리 났었던 것 私たちは 같아요. ここに来てみんな踊りまくったんですね。 그래서 그때 영향을 받으시고 저희 교회에서 하루 종일 춤만 そ 췄습니다. れでその影響でうちの教会に来た時もいちいち踊りをさせてたわけです。 홍정식 목사님 매년 저희 교회 한 번씩 오시는데 本先生は毎年うちの教会に一度来るんですけど、 가장 괴로운 시간이었어요. 踊る時間一番苦しかったです。 그런데 한참 저를 돌리시더니 ちょっと私を回しながら踊るようにさせて、 저에게 성도님들을 돌리라고 하시더니 私にこう言われたんです。あなたも私がやったように生徒たちに踊りができるように回しなさい。 앞으로는 정 목사가 하지 말고 이바울 목사 시켜 이렇게 말씀하셨어요. それをさせた後こう言われました。これからはあなたジョン先生がするんじゃなくて、これからあなたの仲間であるイパウル先生それをやらせなさい。 그래서 지난번에 제가 왔을 때 이바울 목사님이 여러분들과 춤을 춘 겁니다. それでこの前来られた時イパウル先生が皆さんと共に踊るようしたわけです。 그런데 이런 제가 볼 때 저보다 더 딱딱하게 굳어 있는 한 친구가 교회에 있어요. でも私も硬いんですけど、私よりはるかに硬いお友達、兄弟がうちの教会にいます。 그분이 춤을 추면 부흥이 일어났다고 생각하는 수준입니다. その人が体を動かすと、それはリバイバルが起こることだと思いくらいだったんです。 왜냐하면 굉장히 경직돼 있거든요. とっても硬くにな人なんです。 그리고 그분의 은사가 실제로 교사적이기도 해요. またその人の賜物が教師的な賜物を持っています。 최근에 한국 WRI 학생으로 등록해서 잘 다니고 있는 제 最近 친구입니다. WRIコリアに学生として登録して学びを知っている友達です。 맷 소거라는 강사님이 오셨을 때였어요. ベッツソゴという講師が WLI コリアに来られた時でした。 그분이 손이 이렇게 움직이는 거예요. その堅くな人の手がこういうふうに動き出したんです。
그러면서 주님이 춤을 추라고 말씀하셨대요. ああ、主があなた踊りなさいと言われたそうです。主か 잘못 ら。 잘못 들었다고 생각하고 それで間違って聞いたやろと思って、 예수 이름으로 떠나가라. イエスの皆によって出ていけ。 그런데 손이 살살 움직이는 겁니다. でも手が勝手に動くんです。 그래서 정말 내가 춤을 춰야 하나 이런 생각을 했대요. それで、本当に私が踊りをしないといけないかと思ったんです。 그래서 주님께 확증을 달라고 기도했대요. 主なる神様はそれを確かめてくださいと祈ったそうです。 그때 강사님께서 그 소킹 음악 MP3를 판매를 했어요. そのベテスオガ先生が初期の音楽を販売してたんです。 그리고 그걸 구입한 사람들을 기도를 해준 거예요. それを販売したので、買った人のために先生が特別に祈ってくださいました。 그래서 그 구입한 사람들의 그 MP3를 이렇게 하나씩 가져다 이름을 쓰게 하고 가져다가 이제 기도를 해준 겁니다. それで先生が購入した人たちのその MP3 をもらって先生の名前を書いて、それを渡しながら祈ってあげたんです。 그리고 우선 돌려줬어요. それを相手に戻してあげたんです。 그런데 강사님이 모두의 이름을 모르기 때문에 그냥 돌려준 거예요. みんなの名前をわからないから自分の名前を書いて、みんな同じものだから人たちに配ったんです。 그래서 내 걸 제출했지만 내 걸 받는 건 아닙니다. っていうのは私がそこに先生に渡したとして自分のものをもらうわけではないんです。先生の名前書いてみんなにただ配ってるから。 그래서 우리 형제님이 어떤 걸 받았어요. それでうちの兄弟があるものをそのMP3 をもらったんですけど、 그게 누구 거였는지 아세요? それが誰のものだったのかご存知ですか？ 송은실 목사님 거였어요. それが韓国でこのハタやまた踊りの専門の先生であるソン先生のものをその人がもらったそうです。 한국에서 춤 대왕이십니다. その方は韓国のタブララエで踊りの一番。 그래서 저희 한국 WR에서 춤추는 문화를 만들고 계신 분이시죠. その方は韓国のタブラレで踊る文化を作っておられる方です。 그분 걸 받은 거예요. その人のものをもらってるわけです。 그래서 춤을 추고 있더라고요. それで踊っていました。 하나님께서 그런 방법으로 역사하기도 하세요. そしたら神様がそういうふうなやり方で働く場合もあります。 사실 겉보기에는 그분의 은사 절대 아니잖아요. うちの兄弟の賜物ではないのに、 누가 봐도 춤추는 게 어울리진 彼が 않는다고요. 見てもその兄弟が踊ることが似合わないわけです。 춤추는 모습이 아름다운 것도 아닌 것 같아요. 踊る姿がそこまで美しくもないんです。 여전히 뻣뻣해 보이긴 해요. 相変わらず硬いんです。 그런데 성령님이 역사하고 でも 계시고 聖霊が働きます。 그 초청장을 받았고 その招待状をもらってるから 춤을 추고 있어요. 踊っています。 제가 지난주에 WR에 갔을 때 제 私が先週タブラレに行った時、 친구가 앞에 나와서 춤을 추고 있더라고요. うちの友達が前の方に立って踊っていました。びっくりしまし 저 た。 깜짝 놀랐습니다. 私もびっくりしたんです。 나중에 물어봤어요. 後から聞いたんです。 왜 앞에 나가서 춤춰? なんで前に立ってあんた踊る？ 그랬더니 송은실 목사님이 앞으로 내몰았대요. それはソン先生が前の方に立ちなさいとして踊りさせられたそうです。 네, 굉장히 좋은 일들이 일어나고 本当 있는 にいい 겁니다. ことがいっぱい起こってます。 아마 성령 안에서 움직이면서 많은 것들이 풀어질 거예요. 聖霊の中で働きながらいろんなことが解き放っていま 자, す。 초청장을 주는 겁니다. これは招待状を渡すことで 네. す。 그래서 모든 걸 다 할 필요가 있는 건 だ 아니지만 から全てのことをしないといけないわけではないんです 내가 。 원하는 걸 취하는 거예요. 私が欲しいものを受け取ったらいいんです。 이렇게 우리가 예언을 하잖아요. 私たちがこういう予言してるんですね。 근데 그 중에 내 마음에 이렇게 맞는 것들이 있어요. その中で皆さんの心にこう来るものがあります。 그리고 믿음으로 도전하고 싶은 게 있습니다. また信仰によって挑戦していきたいものがあります。 그걸 붙잡는 겁니다. それを皆さんが握りしめたらいいんです。 홍정식 목사님께서 저에게 유튜브 예언 사역을 하라고 本 말씀하셨고 先生が私に YouTube で予言の働きをしなさいと言われてま 제가 した。 그 원면을 초청을 받았습니다. 私はその招待状を受け取ったんです。 그리고 저희 교회가 HIM에서 처음 그걸 하게 됐어요. それでうちの教会が HIM の中で初めてその働きをし始めたんです。 지금은 많은 교회들이 하게 됐어요. 今はいろんな教会がそれをやってます。 한 번은 주님께서 저에게 새로운 감동을 주셨어요. 主がある日新しい感動をくださいました。 한국에 점집이 너무 많다. 韓国にあまりにも占い師が多い。 그런데 교회는 예언 사역을 인정하지 で 않는다. も教会は予言の働きを認めない。 제가 어제 이야기를 했죠. 私が昨日皆さんと分かち合いしましたね。 믿지 않는 사람들이 예언 사역을 접할 수 있는 플랫폼을 만들어라. 信じてない人たちに予言の働きを認めるこのものを作りなさい。 그래서 제가 크리스찬 점집을 한번 차려보려고 했습니다. それで私がクリスチャンとしてこう
予言をする、まあ先生は占いという言葉を今使ってるんですけど、クリスチャンとしてこの予言をする、他人から見ると占いに見える、そういう働きをしようとしたんです。 그러니까 뭐 제가 점을 본다는 게 아니라 皆さん、私が占いをするという意味ではなくて、 믿지 않는 자들을 위한 예언 사역을 풀어놓는 信じ 것이죠. てない人たちのために予言をする働きをしようとしたんです。 세상에 있는 사람들은 점을 보는 게 굉장히 익숙하잖아요. この世の人たちは占いをすることがもうね、普通です。 한국도 그렇고 일본도 그런 거라고 알고 多 있습니다. 分日本も韓国も同じだと思うんですけど、 그런데 점을 보는 건 사실 안 좋은 일이죠. でも占いをしてもらうということは悪いことです。 좀 더 심도 있게 얘기하자면 もっと皆さん明確に言えば、 귀신이 우리의 미래에 관여할 수 있도록 허락하는 것이 됩니다. 占いというのは悪霊が我らの人生に、入るように扉を開くことです。 그리고 예언이라는 것은 영적인 접촉이 이루어져요. 予言というのは霊的なこのつながりを持つようになるわけです。 여러분 아마 예언하면서 이런 걸 느낄 거예요. 皆さんが予言をしながらそれを感じることはできると思いま 이분을 す。 예언하는데 예언이 잘 되네? この人のために予言してるのにうまくいってる。 이 사람은 왜 이렇게 안 되지? この人なんでこんな予言ができない。 그런 차이가 좀 있습니다. その差があると思います。 왜냐하면 영적인 접촉이 일어나기 때문이에요. それは霊的なつながりが出るからであります。 왜냐하면 영적 전쟁이 거기서 일어나는 そ 거예요. こで霊的な戦いが起こるからです。 영적인 접촉이 일어납니다. 霊的な接触がそこで行うわけです。 점을 보면 어떤 일이 일어나겠어요? 皆さん、そしたら占いをしてたらどういうことが起こるでしょうか。 귀신을 접촉하죠. 皆さんが悪霊と接触することになるん 좋은 です。 일이 아닙니다. それは良いことではありません。 그런데 만약에 우리가 불신자에게 예언하면 어떤 일이 일어날까요? では私たちが信じてない人たちに予言をすればどういうことが起こるでしょうか。 성령님을 접촉하게 됩니다. 聖霊をその人たちが味わうようになる 그럼 でしょう。 좋은 일이 일어나겠죠. そうすれば良いことが起こるでしょう。 그래서 저희가 온라인에서 점집이 어떻게 운영되고 있는지를 살펴봤습니다. それで私たちがオンライン上でこの占いの者たちがどういうふうに働いているのかを調べました。 그랬더니 온라인 쇼핑몰들에서 점집을 운영하더라고요. そしたらオンラインショッピングモールで占いの働きをしていました。 그래서 이 플랫폼을 가져와야겠다고 생각했고 それでそれやり方を私たちが真似しようと思ったんです。 온라인에서 예언받을 수 있는 플랫폼을 만들었습니다. それでオンライン上で予言を受けるやり方を私たちが受け取ることができました。 너무 놀라운 소식들이 있었는데 本当に驚くべき話がありますけど、 불임이었던 한 가정이 거기서 예언을 받고 아이가 생겼고 不妊であったある家庭がそこで祈ってもらって子供ができたんです。 그리고 그 불임이었던 가정의 친구 가정도 예언을 받고 아이가 또 생겼고 また不妊の人のお友達も同じ状態だったんですけど予言をいただいて子供ができたんです。 자살 충동에 시달리던 사람이 자유케 되고 구원받았어요. 自殺幹部があった人がそこから断ち切られ自由になりました。 그리고 심각한 죄에 빠져 있었던 사람들이 회개하고 돌이키게 되는 일이 また 있었어요. 深刻な罪に陥った人たちが悔い改めそこから救われるようになりました。 새로운 도전을 하는 거죠. 新しい挑戦をすることです。 이렇게 예언이 초대장입니다. こういうふうに予言というものは招待状を与えることです。 여러분들이 오늘 받은 예언을 다 실행하려면 좀 어려울 수는 있어요. 皆さん今日いただいた予言を全部実行していくのは大変かもしれません。 그렇지만 어떤 것들은 여러분들의 마음에 올 거예요. でもある言葉は皆さんの心にぐっと感じることができると思い 내가 ま 이걸 す。 해야겠다 이런 これを 생각이 し 들 な 겁니다. いといけないと。 때로는 다른 사람이 들은 예언에 대해 내가 믿음이 올 수가 있어요. 時には他人が聞いた予言に対して自分が同じ気持ちでそれが欲しいと感じる時もありま 그럼 す。 보통 이렇게 생각합니다. 私はこういうふうに感じていま 아, す。 저건 저 사람을 위한 예언이지 내 예언은 아니야. あの予言はあの人のための予言であり私のものではない。 나는 그 예언이 올 때까지는 아무것도 할 수 없어. 私はあの予言を私がいただく前には何もできない。 이 모습은 신약적인 모습이 아니에요. これは新約的な姿ではありません。 여러분 이온 사장님이 우리 아빠입니다. 皆さん、イオンモールの社長が私のパパ。 우리는 다 할 수 있어요. 私たちはすべて自分のものにすることができます。 믿는 자는 모든 것을 할 수 있습니다. 信じる者は何でもできます。 우리가 할 수 있는 만 가지 일 중에 私たちができる万回のことの中で
예언은 부분적으로 한두 개를 알려줄 뿐인 거예요. 予言は一つ二つを教えるだけです。 제가 이거는 저녁에 좀 더 나누려고 하는데 私たちが今日の夕方にもっと分かち合っていきたいと思うんですが、 우리는 우리의 삶의 토대를 예언 위에 세워서는 안 돼요. 私たちの生き方を予言の上に立っていってはいけません。 예를 들어서 제가 저의 부르심에 대해 받은 예언이 세 가지라고 해볼게요. 私に対するお召しの予言が3つだと言いましょう。 그럼 세 가지만 해서는 안 되는 겁니다. それ3つだけ知ってはいけないということを言ってるわけで 사실 す。 우리의 부르심 훨씬 많아요. 私たちのお召しはそれ以上のものがあります。 우리는 우리의 삶을 성경 위에 세워야 합니다. 私たちの人生を聖書の土台の上に立てないといけないんです。 아멘. 이게 너무 중요해요. これはとっても大事です。 특히 예언 사역을 다루는 공동체에서 이걸 알 필요가 있어요. 特に予言の働きをする共同体がこれを知っておくべきです。 예언은 좋은 역할을 합니다. 予言は良い役割を知っていきますけど、 지금을 위한 하나님의 말씀을 들어요. 今に対する主なる神様の御声を聞くことができます。 그렇지만 성경은 모든 것을 얘기해 で 주죠. も聖書は全てを教えています。 모든 성경은 하나님의 감동으로 된 것으로 全ての聖書は主の感動によって書かれているんです。 교훈과 책망과 바르게 함과 의로 교육하게 유익하니 教訓としつけと正しい道に導かれるのであります。 하나님의 사람으로 준비시켜서 모든 선한 일을 하도록 무장시키는 일을 합니다. 神の人として準備して、本当に善なることを行えるようにしてくださるんで 그게 す。 성경이 우리에게 それ 해주는 が聖書が私たちにしてくれることです。 만약에 어떤 분이 한 번도 부유해질 거라는 예언을 받지 못했을 수 있어요. ある人があなたは富むものになるよという予言を一度も聞いたことがないとしましょう。 그럼 우린 부유하게 살 수 없는 건가요? だったら私たちは富むものになれないんですか？ 예언 받은 사람 부러워하면서 予言をいただいた人だけは羨ましいなと思いながら、 너 너무 좋겠다. あんたいいな。 하나님이 널 놀랍게 부르셨구나. 主はあなたを驚くべき働きにあなたを召しておられる。 미리 사인 좀 해줄래? あなた前もって私にサインくれない？ 그렇게 하고 끝나야 될까요? それで終わるのではありません。 아니라는 거예요. そういうものではない。 성경에 이런 말씀이 聖 있죠. 書ではこういう言葉があります。 예수께서 부유하신 이로서 가난하게 되신 것은 イエス様が飛んでるものなのに貧しくなられたのは、 우리를 부욕해 하기 我 위해 らを飛ぶものにするためである。 그것이 우리 모두를 위한 부르심입니다. それすべてが私たちに対するお召しであります。 예언을 받지 않아도 予言を直接受け入れ、聞いてなくても、 기록된 말씀이 우리를 초청하고 있어요. 記録されている御言葉が私たちを招待しています。 아멘. 저의 삶을 몇 가지 더 이야기를 해드릴게요. 私たちの人生をいくつか皆さんと分かち合っていきたいと思います。 저는 저에게 선지자의 부르심이 있다고 믿었습니다. 私は自分に預言者のお召しがあるということを知っていました。 그런데 큰 문제가 있었어요. でも大きな問題がありました。 아무도 나에게 선지자라고 예언해주지 않았고 誰一人私にあなたは預言者だよと預言してないんです。 더 웃긴 것은 もっと面白いことは、 예언도 할 줄 몰랐습니다. 私はその時預言のやり方も知らなかったんです。 그런데 내 영은 이상하게 でも私の霊は不思議と、 나에게 선지자의 부르심이 있다고 믿었어요. あなたには預言者のお召しがあるよというふうに、それを霊的に感じてました。 저는 타고난 예언 사역자는 아닙니다. 私は卓越な預言の働きのものではないんです。 훈련됐어요. 私は訓練されているもの。 아까 저는 좀 뻣뻣한 사람이라고 先 말씀드렸죠. ほど皆さん言ったでしょう。私は固くなない人。 저는 안수받고 쓰러진 적도 없습니다. 私は暗視を受けて倒れたことはないんです。 제가 넘어져 있다면 그냥 넘어져 준 거예요. 私がもし倒れているならば、それは人を見ながら私が自ら倒れたわけです。 이렇게 뒤로 미니까 後ろに押してるから、 그냥 이렇게 こういうふうに。 한때는 WLI에 갔을 때 저희 교회 사람들만 일어나 있었어요. うちの前、WLIコリアに行った時に、うちの教会の人たちだけ暗視を受けてそのまま立っていました。 저 때문인 것 같습니다. 저의 나쁜 영향이 간 것 같아요. 私の悪い影響がそのまま流されて、 저 너무 뻣뻣한 거예요. 私はそれほど硬いんです。 성령 안에 예민한 사람들에 비해서는 그렇게 예민한 건 아니었습니다. 精霊の働きの中で敏感な人に比べたらすごく硬い。 그런데 제 마음에 믿음이 있는 거예요. で、私の中には信仰がありま 나선지자의 す。 부르심이 있는 것 같아. 私は預言者のお召しがあるかも。 예언 사역이 나의 부르심이야. 預言の働きが私のお召しかも。 아무도 예언을 안 해주더라고요. でも誰一人私に対してそういう預言を知ってないんです。 그렇지만 믿음으로 계속 걸어갔습니다. でも信仰によって歩みました。 제가 very strong teacher잖아요. 私、ベリーストロングティーチャーでしょ。 그래서 제가 한 일은 だから私がすることは、
예언을 가르치는 과목을 만들었어요. 私は予言を教える科目を作ったんです。 그리고 그 당시에 제가 데리고 있는 청소년들에게 가르쳤어요. その後、私のところにいる青年たちにそれを教えました。 그리고 같이 예언을 했습니다. その後、一緒に予言の働きをしました。 제가 그 중에 제일 잘하는 것도 아니에요. その中で私が一番できるわけでもないんですけど、 제 제자들 중에 저보다 더 잘하는 친구들이 있었어요. 私の弟子の中で私よりも上手い子が言ってます。 그 중에 한 명이 임재승 목사님의 사모님이었습니다. その一人が、結構できる人の一人が、この先月来られたイムジェスン先生のワイプ。 제 제자였는데 자기가 데려가 버렸어요. 私の弟子だったのにね、先生がね、奥さんにしてしまったんですよ。 어쨌든 그것이 제가 성장한 방식이었습니다. それが私が今まで成長してきたやり方で 그러다 す。 보니까 예언을 하게 되잖아요. だから私が予言をするようになり、 제가 예언하는 모습을 많은 사람들이 보잖아요. 私が予言する姿を多くの人たちが見てるんです。 그러니까 주변에 예언하는 분들이 저에게 예언해 주더라고요. だから多くの私を知ってる人たちが私を見て予言を知ってました。 선지자의 부르심이 있습니다. 予言のお召しがありますね。 그러나 처음부터 들은 건 아니에요. 最初からそう言われたわけではないで 그냥 す。 제가 그렇게 살았어요. そういうふうに私が生活してきたわけです。 또 다른 이야기를 해드릴게요. もう一つ皆さんに分かち合いましょう。 저는 저에게 사도의 부르심이 있다고 믿었습니다. 私は自分に使徒のお召しがあると思っていました。 점점 더 심각해져가죠. だんだん深刻的な表情になっていきますね。 문제는 問題は 리더십이 없었어요. リーダーシップがなかったんです。 최한 목사님 책에 이런 내용이 있거든요. チェアン先生が書いた本の中にはこういう話が書いています。 자기가 사도라고 생각하지만 あなた自ら使徒だと思う人は、 따르는 자가 없다면 もしついてくる人がいなければ、 너는 지금 산책을 하고 있는 거다. あなたは今散歩しているのと同じ。 제 얘기였어요. それを私のことを言ってました。 그런데 제 영에는 믿음이 있더라고요. でも私の霊には信仰があったんです。 그런데 주변에 아무도 없어. でも周りを見ると誰もついてこない。 제가 키우는 고양이들밖에 없었어요. 私が飼っている猫しかいてません。 그런데 몇 년이 지나고 나서 何年過ぎてから 제 성품이 갑자기 변화됐어요. 私の品性が変わったんです。 그리고 굉장히 비전 중심적인 사람이 됐고 すごくビジョン中心な人になり、 주변에 사람들이 모여들기 시작했어요. 周りに人たちが寄ってきたんです。 저와는 다른 은사를 가진 다양한 사람들. 私とは違う賜物を持っている多様な人たちが。 저는 성격상 혼자 있는 걸 좋아합니다. 私は性格的に一人のことが大好き。 그런데 제 주변에는 항상 사람들이 で 많았어요. も私の周りに人が多かったんです。 어디를 가든지 우리는 시끄러웠습니다. どこに行ってもね、うるさかったね、騒ぎ出してたんで 사람들이 す。 너무 많으니까. 人が多かったので、 그러면서 사도의 부르심으로 제가 걸어가게 됐어요. そうしながら私が使徒的なお召しに歩んでいました。 리더십이 생기고 나서 リーダーシップができてから、 많은 사람들이 저에게 예언해 주더라고요. 多くの人が私に予言をしました。 사도의 부르심이 있습니다. 先生は使徒的なお召しがあります。 사실 나는 그 전부터 알고 있었는데 私はその前から知ってたのに。 아무도 예언해 주지 않을 때 알고 있었는데 誰一人私にそういう予言をしてなかったんです。 여러분 이준규 목사님 아세요? 皆さんこの前来られた予言の先生、イ・ジュンギュという先生、覚えてますか？ 제가 굉장히 사랑하는 형님입니다. 私がすごく愛してる私のお兄ちゃん。 한 번은 이준규 목사님이 저를 기도해 주는 거예요. その先生が私に対して祈ってくれたんです。 희생 목사에게 어떤 오중사역의 부르심이 있는지 기도해 주겠다. 先生にどんなご益者の中でどんなお召しがあるのか祈 여러분 っ 그 てあげる。 손가락으로 기도하는 거 아세요? 皆さんこれ指で皆さん祈るやり方知ってご存知ですか？ 그래서 제가 기도를 받았는데 손가락이 이렇게 되는 거예요. その時私が祈ってたら私の指がこういう風になったんです。 사도 선지자잖아요. これ使徒と預言者ですね。 그때는 제가 예언 사역을 하던 시절이었습니다. その時私は預言の働きをする時だったんです。 준규 목사님 이렇게 얘기하는 거예요. その時、純규先生は私にこう言われました。 선지자의 부르심이 있는 건 나도 알겠어. あなたに預言者のお召しがあるのは私は知ってる。 그런데 사도는 あなたに使徒というのは。 그러나 사도가 되었습니다. でも私は使徒として任命を受けました。 제가 2년 전에 2年前に 네, 사도 커미셔닝을 받았어요. 使徒として任命されました。 그래서 한국 HIM의 사도가 되었습니다. それで韓国、コリアの使徒となりました。 그러니까 때로는 예언받지 못하는 게 있다는 거예요. だから時には皆さんの中にあってもそれが予言で出てこない場合もあります。 그런데 여러분 예언을 기다리지 마시고 だから予言を待つのではなくて 믿음으로 사세요. 信仰によって皆さんが刈り取ったらいいんですよ。
제가 최근에 적용한 이야기입니다. 私が最近になって適用した内容であります。 홍정식 목사님이 이렇게 얘기하시더라고요. 本先生がこういうふうに語っていました。 내가 책을 쓰라는 예언을 엄청 많이 받았는데 私が本を書くという予言をいっぱい受けたんやけど、 이제야 책을 쓴다. 今になって本を書いてる。 저는 속으로 생각했습니다. 私は内なる側でこういうふうに思いました。 왜 나한테는 아무도 책을 쓰라고 예언해주지 않지? なんで私には誰も本を書きなさいという予言をしてくれないのか。 그냥 제가 썼어요. それで自ら書きました。 1월 컨퍼런스에 나올 겁니다. それで1月緩和レッスンに出版されます。 예언을 기다리지 마세요. 皆さん予言ばかり求めるんじゃないんです。 우리는 신약 시대에 살고 있잖아요. 私たちは新約の時代に生きてるんです。 예언을 받는다는 건 좋은 일이에요. 予言を受けるということはいいことです。 그렇지만 예언은 부분적입니다. でも予言は部分的です。 우리를 예언으로만 이렇게 제한한다면 너무 축소된 삶이에요. 皆さんが予言で制限していくんだったら、それは本当に狭い生き方です。 믿음으로 사시기를 信 바랍니다. 仰によっていきますよね。 아멘. 우리 옆 사람에게 인사합시다. 隣の人に挨拶しましょう。 믿는 자는 모든 것을 할 수 있습니다. 信じる者には何でもできる。 아멘. 아멘. 우리 박수로 영광 돌리고 모임을 마치겠습니다. 拍手と主に栄光を返していきましょう。